I, Dr. V.K. Naresh, Vijay Krishna Naresh. Do swear in the name of God. Do swear in the name of God. That I will bear true faith and allegiance to the bylaws. That I will bear truth, faith and allegiance to the bylaws. And code of conduct of Movie Artists Association. And code of conduct of Movie Artists Association. And the laws under which it has been registered. And the laws under which it has been registered. That I will uphold the dignity and integrity of MA. That I will uphold the dignity and the integrity of MA. And faithfully and consciously discharge my duties. And faithfully and consciously discharge my duties. As President of the Movie Artists Association. As the President of the Movie Artists Association. Without fear of favor. Without fear of favor. Affection or ill will. Affection or ill will. Thank you. Thank you. Jai Hind. I, Dr. V. Rajashekar. Do swear in the name of God. Do swear in the name of God. That I will bear true faith and allegiance. That I will bear truth, faith and allegiance. To the bylaws and code of conduct of Movie Artists Association. To the bylaws and code of conduct of Movie Artists Association. And the laws under which it has been registered. And the laws under which it has been registered. That I will uphold and the dignity and integrity of MA. That I will uphold the dignity and integrity of MA. And faithfully and consciously discharge my duties. And faithfully and consciously discharge my duties. As Executive President of MA. As the Executive Vice President of Movie Artists Association. Without fear or favor. Without fear or favor. Affection or ill will. Affection or ill will. Thank you. I, Mrs. Jeevita Rajashekar. Do swear in the name of God. Do swear in the name of God. That I'll uphold. That I will uphold. True faith and allegiance to the bylaws. True faith and allegiance to the bylaws. And code of conduct of Movie Artists Association. And code of conduct of Movie Artists Association. And the laws under which it has been registered. And the laws under which it has been registered. That I'll uphold the dignity and integrity of MA. That I will uphold the dignity and integrity of MA. And faithfully and consciously discharge my duties. And faithfully and consciously discharge my duties. As General Secretary of MA. As General Secretary of MA. Without fear or favor. Without fear or favor. Affection or ill will. Affection or ill will. Thank you. I. S.V. Krishna Reddy. Do swear in the name of God. Do swear in the name of God. That I will bear true faith and allegiance to the bylaws. That I will bear truth, faith and allegiance to the bylaws. And code of conduct of Movie Artists Association. And code of conduct of Movie Artists Association. And the laws under which it has been registered. And the laws under which it has been registered. That I will uphold the dignity and integrity of MA. That I will uphold the dignity and integrity of MA. And faithfully and consciously discharge my duties. And faithfully and consciously discharge my duties. As Vice President of MA. As Vice President of MA. Without fear or favor. Without fear or favor. Affection or ill will. Affection or ill will. Thank you. MA సభ్యుడిగా చాలా కాలం నుంచినే ఉన్నాను. మీ అందరికీ మనవి చేసేది, ముఖ్యంగా అసోసియేషన్ మనవి చేసేది, వృద్ధులకి అనారోగ్యంతో ఉండేవాళ్ళకి మీరు ఏం చేస్తారో అనేటువంటిది ఏమైనా చేయండి, నేను కాదంటలేదు. వాళ్ళందరికీ కూడా మనం సాయం చేయాలి. ఇందాక బాలు గారు చెప్పినట్టుగా ఇబ్బంది పడేవాళ్ళు ఎవరిని ఉంటే వాళ్ళకి ఏదైనా మనం సాయం చేయడంలో తప్పు లేదు, చేయాలి కూడా. కానీ ఒక్కటి మాత్రం నేను మీ అందరికీ మనవి చేస్తున్నాను, మీ ఎజెండా ఏదున్నా సరే, నేను 1994 నుంచి ఇదే నా గోల, సింగిల్ మ్యాన్ ఆర్మీలాగే పోట్లాడుతున్నాను. మొట్టమొదట ఎజెండాలో నేను దయించి పెట్టమనేది, ముందు తెలుగు ఆర్టిస్టులకి ఏమి చేయకల, వాళ్ళ అర్హతకి తగ్గట్టుగా నెలకి ఒక 10-12 రోజులు కనీసం పనుండేట్టుగా ప్రయత్నం చేయండి. ఇప్పుడు రోజుకు 1500-2000 రూపాయలు సంపాదించే వాళ్ళు ఉన్నారనుకోండి, సినిమాలో ఓ 10-12 రోజులు వాడికి పని ఉందంటే కాస్త తెల్లగొడ్డ కట్టుకుని కృష్ణనగర్లో తాగి రోడ్డు మీద తిరగకుండా మెరిట్ని పోగొట్టకుండా గుట్టుగా 4 వాళ్ళ మధ్యలో బతుకుతాడు. నేను ఆర్టిస్ట్ నేను చెప్పుకోగలుగుతాను. మానసికంగా పాడు చేస్తున్నారు, స్వయంగా పాడైపోయే వాళ్ళు ఉంటే మనం ఏం చేయలేము.
ఎందుకంటే పెద్దల ముందు మనవి చేస్తున్నాను మొదటి నుంచి అది. ఎందుకంటే నేను 5 లాంగ్వేజ్లో పనిచేశాను కాబట్టి మన్ని అక్కడ వాళ్ళు ఎలా చూస్తారన్న సంగతి నాకు తెలుసు, నేను అనుభవించాను. అది మీకు చెప్తే గొప్ప చెప్పాను అనుకోకూడదు అనుకుంటారని మేలకొండ ఊరుకున్నాను. మీరు నమ్మరు, మద్రాసు అరవ సినిమాకి వెళితే విజయ హాస్పిటల్ని పక్కనే హోటల్ అది కట్టారు. ఇప్పుడు ఆ హోటల్ 3,000 3,500 ఆర్టిస్ట్కని కన్సెషన్ ఇచ్చేవారు, ఏసీ రూము. ఆ రూమ్లో నన్ను పెట్టండి అంటే లేదు సార్ అని చెప్పి దాన్ని ఎదుర్కొండా ఉన్నటువంటి మయూర హోటల్లో రూమ్ వేశారు. ఆ సినిమా ఎంత సక్సెస్ అయిందో మీ అందరికీ తెలుసు, అదే సామి సినిమా టెవెల్. అన్నీ వాళ్ళని నేను గౌరవం కించపరచడం కాదు, కానీ మనం ఏం చేస్తున్నాం, వాళ్ళని తీసుకొచ్చి లక్షలు ఇచ్చి రూముల్లో పెట్టి వాళ్ళ అసిస్టెంట్లు వాళ్ళకి ఫ్లైట్లో తీసుకొచ్చి అన్నీ చేస్తే వాళ్ళు ఇక్కడ ఇల్లు కట్టుకుంటున్నారు, మనకు తినడానికి లేదని మనమేమో పెన్షన్ తీసుకుంటున్నాం ఇక్కడ. అది దయించి ఇది ఒక్కటి మాత్రమే ముందు కూర్చొని వాళ్ళందరికంటే కొంచెం పెద్దవాడిగా వయసులో మనవి చేస్తున్నా, ఎందుకంటే ఇవన్నీ వదిలేయండి. ఈ వైషమ్యాలు, ఈ పోట్లాట్లు, ఈ వర్గాల పోరా. మొన్న నేను ఓటు వేసి కిందకు వస్తుంటే ఈ సెల్ వాళ్ళందరూ పట్టుకున్నారు, ఏమంటే అది చెప్పండి ఇది చెప్పండి అని. అసలు మిమ్మల్ని ఎవరు పిలిచారా, మీకు ఎందుకు చెప్పాలి నేను? ఏదో మా అసోసియేషను, మేము ఏదో ఎలక్షన్ ఏదో జరుగుతోంది, మీకెందుకు గొడవ? చూడండి ఎంత అల్లరవుతున్నామో మీ అందరికీ తెలుసు. ఎవరు మంచి ఎవరు చెడ్డ పక్కన పెట్టండి. నేను నా మీద పెద్ద ఇదేమిటంటే ప్రతి వాళ్ళు కోట శ్రీనివాసరావుకి పరభాష నటులంటే ఇష్టం లేదని, చాలా తప్పండి. నేను నటులను ఎప్పుడు అన్నం, నీకు దమ్ముంటే నజీరుద్దీన్ షాన్ పడరా, నానా పటేకర్ని పడరా, అమితాబ్ బచ్చన్ పడరా, వాళ్ళ దగ్గర నౌకర వేషమైనా వేస్తాను నేనేం సిగ్గుపడి. అంతేగాని ఇక్కడ పేరు చెబుతున్నా అనుకోకండి సార్, సాయాజీ సిండే అనేటువంటి వాడు ఏం ఆర్టిస్ట్ చెప్పండి తెలుగులో. అతను ఆ భాషలో అతను గొప్ప ఆర్టిస్ట్ అవుతున్నాయి కాదన్నా, తెలుగులో అలాంటి నటులు లేరా? అతన్ని ఏదో కొన్ని వేషాలు పెట్టారు, డైలాగ్ కూడా అతనితోనే. బాలుగారు లాంటి మహానుభావులేమో పాడుతా తీగా ఈ సభల్లోనే ఈ ప్రోగ్రాంలో చక్కగా మా భాష ఉచ్చారణ చక్కగా మాట్లాడని చక్కగా చెప్తారు ఆయన. మనం తీసుకొచ్చి వాళ్ళని పెట్టుకుంటుంటుంది. ఆయన ఎముడి డ్రెస్ వేసుకుని ఆ దున్నపోత మీద కూర్చుంటే ఆ కాస్ట్యూమ్ అని నిద్రపోతుంటే ఆ డ్రెస్ వేసుకుని వచ్చేది ఫోటో దిగడానికి వచ్చినట్టు ఉన్నారు తప్ప ఆడ ఎముడే అని చెప్పండి. అతని ముందు నా నాకు చేయమని 12 రోజులు డేట్లు తీసుకున్నారు, నేను చేయనని చెప్పాను. ఎందుకన్నాడు నిర్మాత గారు, లేదండి యముడు అంటే తెలుగు వారికి బ్రెయిన్లో ఒక ఒక ఫిగర్ అలా ఉంది, ఓ రామారావు, ఓ రంగారావు గారు, ఓ కైకాలి సత్యనారాయణ గారు, మహానుభావులు అలాంటి వాళ్ళ ఫిగర్లు ఉన్నాయి. వాళ్ళల్లో అలాంటిది ఊహించుకునేటప్పుడు ఇలాంటి వాళ్ళతో నువ్వు ఎవరితోనే కొత్త లేదంటే నేను చలపత్రారితో వేయించమని రిక్వెస్ట్ చేశాను. అంతేగాని ఇలా ఇన్సల్ట్ చేసుకుని ఇలా మనం చేసుకుంటుంటే ఏమవుతుంది, అతని వాయిస్ మనం పెట్టడం వల్ల వాయిట్లో నుంచి నాలాంటి వాడు ఎంత గోడు పెట్టినా ఎవడు మన మాట వినండి. కాబట్టి దయించి మా అసోసియేషన్ అంటే మూవీ ఆర్టిస్ట్ అసోసియేషను అనే పద్ధతిలో చూడండి, కానీ మా అంటే మా అసోసియేషను అని గుండె మీద చేసుకుని మాత్రం చెప్పకండి. దయించి ముందు తెలుగు ఆర్టిస్టులు మన మన భాష మన ఇది ముఖ్యమంత్రులు కానీ ఎవరు మాట్లాడినా తెలుగు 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 అని కాల్ చేస్తున్నారు. మనమేం తెలుగు, మనకెందుకు ఈ తెగులు పట్టింది నాకు అర్థం కాదు. మనకెందుకండి ఈ పార్టీలు గిట్టీలు కాదు, అసలు తెలుగు భాష మన ద్వారా రావాలి. నిర్మాత స్విచ్ అయితే, బల్బు ఆర్టిస్ట్ అయితే డైరెక్టర్ కరెంటు వాడు, కరెంట్ లాంటి వాడు, అది సినిమా అంటే. మన ద్వారానే బయటకు వస్తుంది, ఎవరి టాలెంట్ అయినా మన ద్వారానే బయటకు వస్తుంది. కవిగారు గొప్పగా రాయొచ్చు, అందరూ కాలు చేయరు, కానీ ప్రజలకు వెళ్ళేది ఆర్టిస్ట్ ద్వారా. అందుకే ఆర్టిస్ట్ అంత గౌరవించబడతాడు మనం ఎన్ని తప్పులు చేసినా కానీ. కాబట్టి దయించి మీరు నన్ను అపార్థం చేసుకోకుండా, ఇప్పటికే చాలా హైటైమ్ అయిపోయింది. ఇదివరకు దేశ భాషలందు తెలుగు లెస్స అని పైకెత్తేవాళ్ళం, ఇప్పుడు దేశ భాషలందు తెలుగు లెస్స అని కిందకి వెళ్ళిపోయింది, లెస్స అని కిందకి వెళ్ళిపోయింది. కాబట్టి కొంచెం మనం సిగ్గుపడి
ఏమనుకోవద్దు. మిగిలిన వాళ్ళని తీసుకురావాలి. నేను చేతి నేను అంటలేదు. మొన్న ఎవరో టీవీ వాళ్ళు ఎవరో వచ్చి ఇంటర్వ్యూ ఇంటర్వ్యూ అన్నారు. నా మీద ఇంటర్వ్యూ ఏముంటుందండి? మీరు ఎన్ని సినిమాలు యాక్ట్ చేశారు? మీరు బ్యాంకులో పనిచేశారు కదా, ఇది 5 భాషలు చేశారు, ఇంతే కదా. నాకేం చరిత్ర ఉంటుంది? అదంతా ప్రజలకు తెలిసిందే. సరే చెప్పాను. మీరు పరభాష నటులను ఎప్పుడు అన్నండి, అలా కాదు. మొన్న మధ్య నేను అసలు పేరు కూడా చెప్పలేదండి. నటుల పేర్లు చెప్పలేదు, ఎవరి పేరు చెప్పలేదు, సినిమా పేరు చెప్పలేదు. పొద్దున్నే టీవీలో మొన్న మధ్యన ఒక సినిమా రిలీజ్ అయింది, తెలుగు సినిమా. దాంట్లో మోహన్ లాల్ గారు ఒక వేషం వేశారు. ఆయన చాలా బాగా చేశారని అందరూ అంటున్నారు. ఆయన బాగా చేయటం ఏంటండి, ఆయన మలయాళంలో గొప్ప నటులు, మహానుభావుడు. ఆయన చేయకపోతే ఎవరు చేస్తారు? కాబట్టి ఆయన చెప్పి ఆయన చేశారని మనం అనక్కర్లా. అలాంటి నటులను పట్టారని నాకేం అభ్యంతరం లేదు. అంటే తెలుగు వాళ్ళు ఇంకెవరు చేయలేదనా? హీరో చేయలేదా? హీరో మిగిలిన వాళ్ళు చేయలేదా? తప్పండి, అలా అనకండి అన్న. అంతే పొద్దున్నే జనతా గ్యారేజ్ మీద కోట శ్రీనివాసరావు సంచలన వార్త అని ఎక్కడన్నా పేరన్నా ఎత్తానండి. అసలు నేను ఇలా ఉంటాయి కాబట్టి ఈ మాధ్యమాలకు మీరు ఊకే ఇదివ్వకుండా వాటిలో ఇంటర్వ్యూలు అవి తగ్గించి మా అసోసియేషన్ గురించి అస్సలు మాట్లాడొద్దని మీకు అందరికీ మనవి చేస్తున్నాను. ఎదురుంటే మనం మనం మీటింగ్ పెట్టుకోండి, పెద్దల్ని పిలవండి, మాట్లాడుకోండి, చేయండి. మా లీడర్షిప్ మీకు ఎప్పుడు అందుబాటులో ఉండాలి. దీనికి ప్రాధాన్యత ఇచ్చి 24 అవర్స్ హెల్ప్ లైన్ ఒకటి ఓపెన్ చేస్తున్నాం. దానికి ఒక ఎంప్లాయీ ఉంటారు. మీరు ఎప్పుడు అర్ధరాత్రి అయినా ఫోన్ చేయొచ్చు. 24 అవర్స్ లోపల మీకు స్పందన వస్తుంది. మెసేజ్ కూడా పెట్టచ్చు. తర్వాత ఒక సజెషన్ బాక్స్ పెడుతున్నాం. సజెషన్ కానీ హెల్ప్ కావాలన్నా దయచేసి డైరెక్ట్గా మా ఒక సజెషన్ బాక్స్లో వేసిస్తే జనరల్ సెక్రటరీ గారి దగ్గర తాళం ఉంటుంది. ప్రతి వారం ఓపెన్ చేసి మీకు ఏం కావాలో వాటన్నిటికీ సంబంధించి మా వంతు మా సహకారం మేము చేస్తాం. మా చరిత్రలో మొదటి మహిళా జనరల్ సెక్రటరీగా ఉండమని అడిగినప్పుడు కామరేడ్ రాజశేఖర్ ముందుకొచ్చి తప్పకుండా అన్నప్పుడు, నువ్వు కూడా రావాలన్నప్పుడు నా మాటను మన్నించి నాతో వచ్చి ఎగ్జిక్యూటివ్ వైస్ ప్రెసిడెంట్ కంటెస్ట్ చేశారు. జీవిత గారి సారథ్యంలో ఈ యొక్క మహిళా హై పవర్ మహిళా ప్యానల్ని ఓపెన్ చేసి త్వరలో వర్క్షాప్ పెట్టి అందరు మహిళల్ని పిలిచి మీ యొక్క సజెషన్స్ తీసుకుని దీన్ని బట్టి కొన్ని కార్యక్రమాలు మేము తీసుకుంటాం. యూత్ ఫోరం, చాలామంది యూత్ లోపలికి వస్తున్నారు. వాళ్ళకి వాళ్ళ ఫ్రస్ట్రేషన్స్ ఉన్నాయి. అప్కమింగ్ పీపుల్, వాళ్ళకి సహాయం కావాలి. అందరికీ అన్నీ చేస్తామని చెప్పలేము, కానీ కనీసం కౌన్సిలింగ్ కావాలి, ఒక సపోర్ట్ కావాలి. హై పవర్ యూత్ ఫోరం ఒకటి ఓపెన్ చేస్తున్నాం. దీనికి శివబాలాజీని ఇన్ఛార్జ్గా పెట్టి జాయింట్ సెక్రటరీ శివబాలాజీని లీడర్షిప్ టేకప్ చేసుకోమని నేను అడుగుతున్నాను. ఎవరికి ఏమి ఇవ్వాలో తెలిసేది కాదు. ఎవరు అర్హులో ఎవరికి తెలియదు. పెన్షన్లు ఇవ్వాలన్నా లేదా సంక్షేమ కార్యక్రమాలు చేయాలనో ఎవరికి ఇవ్వాలో ఎలా ఇస్తారు? ఒకరికి ఇస్తే వాళ్ళు కోపం వస్తుంది. దీని మీద నేను ఐఏఎస్ ఆఫీసర్స్ని పిలిపించి, అదేవిధంగా ఎన్జిఓస్ ఎంతోమంది, వికాస్ కానీ భాస్కర్ కానీ, వీళ్ళందరూ పనిచేసి 6 నెలల పాటు ఇంటింటికి తిరిగి ఈ సమగ్ర సర్వే, భారతదేశంలో మొట్టమొదటిసారిగా ఏ ఇండస్ట్రీలో జరగలేదు ఇది, 6 నెలల పాటు కష్టార్జితం ఇది. ఇది నేను వెల్ఫేర్ కమిటీ చైర్మన్గా ఇచ్చిన గిఫ్ట్. ఇప్పుడు ఎవరికి పెన్షన్లు వెళ్ళినా, ఎవరికి బైకులు వెళ్ళినా, ఎవరికి ఇళ్ళు వచ్చినా, ఇవన్నీ కూడా దీని ఆధారంగా జరిగేది. రెడ్ మార్క్ ఉన్నవాళ్ళకి ఫస్ట్ వెళ్తుంది, ఎల్లో మార్క్ ఉన్నవాళ్ళు సెకండ్ వెళ్తుంది. వాళ్ళ బ్యాంక్ అకౌంట్స్ దగ్గర నుంచి, వాళ్ళు ఆర్థిక పరిస్థితి దగ్గర నుంచి అన్నీ దీంట్లో ఉన్నాయి. కాబట్టి దీని ఆధారంగానే ఇస్తాం ఏదైనా కూడా. దీన్ని క్లియర్గా చెప్తున్నాం, అవకాశాలు ప్రతి ఒక్కడు. నేను 7-8 సంవత్సరాలు ఖాళీగా ఉన్నాను అటుడికి, ఆ బాధ నాకు తెలుసు. దీనికి ఏదో చేయాలని అందరు అవకాశాల కోసం అడిగారు. దీనికి డబ్బుల కోసం అడగలేదు చాలామంది. దాసరి గారు, స్వర్గీయులు దాసరి గారు యొక్క దీవెనలతో ఒక బ్రోషర్ రిలీజ్ చేసి ఎవరెవరికి అవకాశం కావాలో వాళ్ళందరికీ వాళ్ళ ఫోటోలు వేసి ఒక జాబ్ కమిటీ పెట్టి దానికి గౌతమ్ రాజు గారిని ఏర్పాటు చేసి దీన్ని 2 సంవత్సరాల పాటు నా ప్రతి షూటింగ్కి ప్రతి డైరెక్టర్కి పరిచయం చేశాను. చాలామంది బిజీ అయ్యారు, అన్నపూర్ణ గారు ఇట్లా ఉంటాడు, పెద్ద పెద్ద వాళ్ళు కూడా. తప్పకుండా ఎంతవరకు వీలైతే అంతవరకే చేద్దాం సార్. చాలామంది ముందుకు వస్తున్నారు సహకరించడానికి. ఖచ్చితంగా మాకు శక్తి ఉంది, ముందుకు తీసుకెళ్తాం. ఆఖరిగా మీ అందరికీ ప్రతి ఒక్కరికి పేరు పేరున ధన్యవాదాలు నేను తెలుపుతూ సంకల్ప బలం
నేతాజీ గారు అన్నారు, గివ్ మీ బ్లడ్ ఐ గివ్ యూ నేషన్ అని, మీ రక్తం నుండి నేను దేశాన్ని ఇస్తానని, మీ మనస్సుని మీ మనోబలాన్ని మాకు ఇవ్వండి, మా బంగారు భవిష్యత్తు మేము మీ చేతిలో పెడతాం. నరేష్ ప్యానల్ తరఫున మేనిఫెస్టో విడుదల చేశారు. ఈ 2 సంవత్సరాలు వాళ్ళకున్న టైంలో ఆ మేనిఫెస్టోలో ప్రామిస్ చేసిన ప్రామిస్లన్నీ తీర్చి మంచి కమిటీగా పేరు తెచ్చుకుని అందరికీ న్యాయం చేయాలని కోరుకుంటూ సెలవు తీసుకుంటున్నా. తోటి కళాకారులకి, టెక్నీషియన్స్కి అందరికీ నా నమస్కారం. సభావేదికను అలంకరించిన వాళ్ళకి నా హృదయపూర్వక నమస్కారం. ఈరోజు మిమ్మల్ని అందరినీ కలవడం చాలా ఆనందంగా ఉంది, ఎందుకంటే చాలా సంవత్సరాలు అయింది మిమ్మల్ని అందరినీ చూసి. నేను మాకు మా అనేది మా ఇంట్లోనే పుట్టింది, మెడ్రాస్లో మా ఇంట్లో పుట్టిన మాని నా తల్లిలాగానే చూసుకుంటాను నేను. ఇదివరకు ఇస్తున్న డబ్బు కంటే కూడా పైన 10,000 ఇంకా వేసి ఇంకా ఎక్స్ట్రా పేమెంట్ ఇస్తానని చెప్పి 20,000 పెంచి ఇంకా ఎక్స్ట్రా ఇస్తానని చెప్పి మనవి చేసుకుంటున్నాను. చాలా థ్యాంక్స్ మీరందరూ ఇంత ఓపికగా కూర్చున్నందుకు. కోడ శ్రీనివాసరావు గారు మాట్లాడుతూ, మా అంటే అమ్మ, మా అంటే నాది అనుకోవద్దు అని గర్వపడద్దు అన్నారు ఆయన. కానీ నేనంటాను, మా అమ్మే, ఈ మా నాది నేను అని గుండెలు మీరు చేసుకుని మనం అందరం కలిసి ఒకే తల్లి బిడ్డల్లాగా చేయాలా. మేము మద్రాసులో కృష్ణ నేను మేము అందరం కలిసి అప్పుడు ఒక 25 సంవత్సరాలు బ్రహ్మాండంగా నడిపాం. ఎక్కడ ఇండస్ట్రీలో ఎవరికి ఇబ్బంది లేకుండా కొన్ని గొడవలు వచ్చి ఇండస్ట్రీ షూటింగ్ లాగిపోతుంటే దాన్ని సాల్వ్ చేసి ఎన్నో రకాలుగా చేసాం. మేము అందరూ కలిసే ఉన్నాం. కానీ ఇప్పుడు ఎలక్షన్స్ లేవు మాకు అప్పుడు. కానీ ఇప్పుడు వచ్చినాయి ఎలక్షన్స్. బయట అందరూ అనుకుంటున్నారు మా అసోసియేషన్ అంటే ఆర్టిస్టులు, ఆర్టిస్టులు అంటే చాలా నమ్మకం, చాలా అభిమానం, ప్రేమ ఉన్న ఆడియన్స్ అందరూ కూడా, అభిమానులందరూ కూడా ఇదేమిటి ఎలక్షన్లు ఏంటి కొట్టుకుంటున్నారు, ఏమిటి పేపర్లు ఏంటి ఈ ఛానల్స్లో రావడం ఏంటి అని అనుకుంటున్నారు. అది రాకుండా చేయాల్సిన బాధ్యత నరేషే కాదు, ఇచ్చుకుంటే మెంబర్స్ అందరి మీద, రాజశేఖర్ వీళ్ళందరి మీద కూడా ఉంది, మీరందరూ మీ అందరి మీద కూడా ఉంది. మీరందరూ కలిసి ఇది మాది, మేము ఇందులో ఉన్న ప్రతి ఒక్కరూ చిన్న పెద్ద అందరూ బాగుండాలి. వాళ్ళకి ఇబ్బంది ఏమైనా వచ్చినా మనం దాన్ని ఆదుకోవాలనే ఉద్దేశంతో మీరు వర్క్ చేయాలని, చేస్తారని, చేయాలని కోరుతూ నేను మీ అందరి దగ్గర సెలవు తీసుకున్నాను. నా గురించి నేను మాట్లాడను, నా గురించి మాట్లాడే వాళ్ళు కూడా జీవితంగా తెలియదు ఎలా మాట్లాడాలా ఏంటి అని. సరే అది వదిలేయండి, కానీ ఒకటి తెలుసుకోండి, నేను జీవితాన్ని ఒక డౌరీ లేకుండా పెళ్లి చేసుకున్నా. ఓకే, ఆ అమ్మాయిని ఒక ఫస్ట్ రైటర్ చేశాను, తర్వాత డైరెక్టర్ చేశాను, ఎడిటర్ చేశాను, ప్రొడ్యూసర్ చేశాను, అన్ని చేశాను, అన్ని బై బికాస్ ఆఫ్ మై ఫోర్స్. సో జీవితం ఈజ్ గుడ్, వండర్ఫుల్, గ్రేట్, బట్ జీవిత వెనక నేను ఉన్నానని మర్చిపోవద్దు. అండ్ ఇది ఎందుకంటే చెప్తున్నా, ఎవరో మాటల్లో నా ఫ్రెండ్స్ దగ్గర అడుగుతున్నాను, ప్రొడ్యూసర్ మన సినిమా ఇండస్ట్రీ వాళ్ళ దగ్గర, ఏంటి నేను కంటెస్ట్ చే, జీవిత కంటెస్ట్ చేయమంటుంది, నరేష్ కంటెస్ట్ చేయమంటున్నాడు, నేను కంటెస్ట్ చేయనా అంటే అడిగితే వాళ్ళు ఏమన్నారు, నువ్వెందుకు అయ్యా, నువ్వు వద్దు జీవితాన్ని కంటెస్ట్ చేయమన్నారు. ఏమనుకుంటున్నారు నన్ను, నాకు బాధ కలిగింది, అందుకే నిలబడ్డా. సరే నిలబడిన తర్వాత నిజంగా నా ఫస్ట్ ఎస్వి కృష్ణారెడ్డి గారు అన్నారు, తర్వాత నాకు తెలియ వచ్చింది శ్రీకాంత్ అని. నిజంగా భయపడ్డాను, ఎందుకంటే శ్రీకాంత్ అందరితో తిరిగేవాడు, అందరూ ఫ్రెండ్స్, అందరూ క్రికెట్ ప్లేయర్స్, అందరితో కలిసిమెలిసి ఉంటాడు, ఆయన్ని ఎదిరించి నిలబడ్డాం. సో ఇలా ఒక సిచ్యువేషన్, ఇలాంటి సిచ్యువేషన్లో నిజంగా ఒక సైడ్ షూటింగ్ ఆల్రెడీ ప్లాన్డ్, దాన్ని క్యాన్సిల్ చేయలేకపోయాం. నేను షూటింగ్ అటెండ్ చేయాలి, అక్కడ సి కళ్యాణ్ టెన్షన్ అయిపోతాడు, నా ఉన్న పేరు ఇంకా పోతుంది, అందరూ ఏంటో వాడు షూటింగ్ వదిలేసి ఎలక్షన్ నేను వెళ్ళిపోయాడు అంటారు. సో ఇన్ని కష్టాల్లో నేను నా పిల్లల్ని పిలిచి, బంగారులు నేను అందరికీ ఫోన్ చేయగలుగుతానో లేదో, నా షూటింగ్ ఉంది, దయచేసి మీరు కూడా ఒకసారి నా కోసం ఫోన్ చేయండి అన్నా. నా పిల్లలు చేశారు, అండ్ నా వైఫ్ చేసుకుంది,
జీవిత నేను అన్నాను, జీవిత నువ్వు నీకు కావాల్సిన వాళ్ళకి నువ్వు చెయ్యి. నేను నాకు చౌదరి గారు, డైరెక్టర్ చౌదరి గారు, మోహన్ ఇద్దరు కూర్చొని కూర్చొని చేసి ఓన్లీ చెప్తున్నాను, మీ అందరి లవ్ వల్ల నేను గెలిచాను. కానీ నన్ను గెలిపించారు, థ్యాంక్ యూ అండి. ఓడిపించుంటే నేను పిచ్చివాడిగా తిరుగుతుంటాను ఏమో. ఓకే, థ్యాంక్ యూ. కానీ నాకు బాగా నచ్చింది ఈ పని చేయడం, నచ్చింది. కానీ ఒకటి చెప్పాలండి, నేను పొద్దున్న నుంచి అందరూ ఓటు అందరూ వచ్చారు, ఈవిడ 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 అందరిని చూస్తే అందరూ నవ్వుతున్నారు, నేను నవ్వుతున్నాను. నేను మనసులో అనుకున్నాను, అబ్బో 200-300 మెజారిటీలో గెలుస్తాము అని అనుకున్నాను. నిజం, వాళ్ళ నవ్వులు చూసి అలా అనుకున్నాను. అన్నిటి ఓటింగ్ అయిపోయింది. మన కోటి రామకృష్ణ గారి ఇంటి ఫంక్షన్కి వెళ్తే అక్కడ మాదాల రవి వండుకుని, ఏ ఏంటో ఆలోచించావా, శ్రీకాంత్ మామూలు వాడా, ఓడిపోతే ఏమైపోతావని. అప్పుడే నాకు భయపడ్డాను, అయ్యో. బట్ మరి ఇంతమంది నవ్వారే, అవును నవ్వితే అప్పుడే అనుకున్నా, అయ్యో వీళ్ళందరూ యాక్ట్ చేశారా, నాకు భయం ఏమవుతుందో భయం. అలా మళ్ళీ వచ్చాం, వచ్చి చూస్తే టగ్ ఆఫ్ వార్ వెళ్ళి గెలిచేసాం, అందరూ గెలిచేసాం. గ్రేట్. అండ్ ఇదే సంతోషంలో మేము పనిచేస్తాము, పనిచేసి చూపిస్తాం. థ్యాంక్ యూ. ఇప్పుడు రాజశేఖర్ గారు మాట్లాడేస్తారు కాబట్టి నేను మాట్లాడేస్తాను. ఇందాక నాకు ఫుల్ టెన్షన్ ఉండింది, ఆయన టెన్షన్లో ఉన్నారేమోనని. బేసికల్గా ఇందాక నరేష్ మాట్లాడుతూ, ఫర్ ఎగ్జాంపుల్, ఈ యాంతమ్ నేను ఇచ్చే గిఫ్ట్, ఇంకొకటి నేను ఇచ్చే గిఫ్ట్, అలాగే రెండు మూడు అన్నారు. ఇట్స్ నాట్ నేను, ఇట్స్ మేము అని అనమన్నారు ఆయన తప్పితే. కానీ వేరేమీ లేదు, తన మనసులో కూడా అంతకంటే అదే ఉంది. ఇన్ని టెన్షన్స్తో ఇన్ని ఆర్గనైజ్ చేస్తూ తను మర్చిపోయాడు ఆ మాటలను. ఏది చేసినా మేమే అందరూ. రాజీవ్ కనకాల గారి దగ్గర నుంచి ఆపోజిట్ ప్యానల్, ఈ ప్యానల్ అలా లేదు. ఇక్కడ లేని బెనర్జీ గారు, రఘుబాబు గారు, చాలామంది ఇక్కడ లేరు. బట్ వాళ్ళందరికీ కూడా ప్లీజ్ సార్, మనందరిమి ఒక్క ఫ్యామిలీ, మన మధ్య మిస్అండర్స్టాండింగ్స్ లేవు, మనందరిమి ఒకటే. ఏది జరిగినా, ఏ ఫంక్షన్ జరిగినా నన్ను పిలవలేదు, నిన్ను పిలవలేను అని వద్దు. కొంతమంది మిస్ అయినా కూడా నేను ఎందుకు మిస్ అయ్యాను, వచ్చి దెబ్బలాడి వచ్చి పనిచేయండి. అందరం కలిసి పనిచేద్దాం. రాజశేఖర గారు అన్నట్టు విల్ ఆల్ స్టాండ్ యునైటెడ్, అందరూ ఆశ్చర్యపడేలాగా, అందరూ వాళ్ళ మాటలు వెనక్కి తీసుకునేలాగా మనం ఈ మా గౌరవాన్ని నిలబెడదాం. థ్యాంక్ యూ సో మచ్ అండి. మీరు ఇప్పటి వరకు ఏవైతే ఆయన చెప్తున్నారో అవి మాకు ఈసీలో ఇంతవరకు ఎవరిని కలుపుకోకుండా ఆయన ఓన్గా చెప్పింది. మా అందరి తరఫున నేను చెప్పేది ఏంటంటే, 26 మంది ఒకటే, అట్లీస్ట్ ఆఫీస్ బ్యారల్ అయినా కూర్చొని డిసిషన్ తీసుకున్న తర్వాత జనరల్ బాడీకి వెళ్ళిన తర్వాత అనౌన్స్ చేయండి. మీరు ఒక్కరే కాదు, మన అందరం ఒకటే. ఇది నా ఒక్కదాని అభిప్రాయం కాదండి, గెలిచిన మా వాళ్ళందరి తరఫున నేను చెప్తున్నాను. సారీ నరేష్ గారు, మీరు ఇలా చేయడం నచ్చలేదు నాకు. థ్యాంక్ యూ. ఎవరి ఇబ్బందుల్లో ఉన్నారో వాళ్ళని, అసలు ఎవరికి ఇబ్బందులు రాకూడదు, న్యాయంగా రావాల్సిన అవసరం ఉండకూడదు. వీళ్ళందరూ సోంబేరులు అయిపోవాలని నేను కోరుకుంటున్నాను. ఎవరికి ఇబ్బంది రాకూడదండి, అందరూ కూడా పచ్చగా ఉండాలి. ఎవరికో తప్పి దారి వచ్చిందంటే వాళ్లకు సహకరించడానికి ఎప్పుడు కూడా మా సంస్థ సంసిద్ధంగా ఉండాలి. ఇక్కడ ఈ కళకు జాతి, మత, కులం, వయసు ఏమీ లేవు, ఇవన్నీ ఏమీ లేవు. ఇట్స్ ఆల్ వర్క్ టుగెదర్. నేను ఒక గాయకుడిగా, చిన్న నటుడిగా, ఏదైనా ఒక డబ్బింగ్ ఆర్టిస్ట్గా, ఒక చిన్న నిర్మాతగా, నాది ఏదైనా చేయగలిగితే ఈ సంస్థ కోసం దయచేసి నన్ను డిమాండ్ చేయడానికి వెనుక అడకండి. మా అంటేనే అమ్మ. మనందరికీ అక్షరం చాలా ముఖ్యం, ఎందుకంటే అక్షరం శాశ్వతమైంది. అక్షరం లేకపోతే ప్రపంచం లేదు. అక్షరం అంటేనే నక్షరంతి అక్షరం అన్నారు పెద్దలు. మనకు ఆ అక్షరాన్ని దానం చేసిన అమ్మ గురించి ఒక రెండు పంక్తులు పాడి నేను సెలవు తీసుకుంటాను, ఎందుకంటే నేను ఎక్కువ మాట్లాడాల్సిన అవసరం లేదు. నరేష్ అంటే నాకు చాలా ఇష్టం, ఎందుకంటే అతను, నేను నాగార్జునగర్లో ఉన్నప్పుడు అప్పుడే కొత్తగా కట్టుకున్న ఇల్లు నాకు అద్దెకిచ్చారు విజయ నిర్మల్ గారు. ఆ ఇల్లు మేము నలుగురు ఫ్రెండ్స్ కలిసి అద్దెకి తీసుకుని, నేను, గోపి, యోగి, మేము అందరం ఉండేవాడిని. నేను అప్పుడప్పుడే పైకి వస్తున్నా, 225 రూపాయలు అద్దె దానికి. దానికి 2-3 నెలలకు ఒకసారి ఇచ్చేవాడిని అది కూడా. ఇట్ ఇస్ సపరేట్ హౌస్. ముందర ఒక థ్యాచ్డ్ హౌస్ ఉండేది. అమ్మకు వచ్చిన ఫ్యాన్ మెయిల్ అంతా కట్టలు కట్టలుగా పడి ఉండేది. అక్కడ మాకు ఏం తోచినప్పుడు అవన్నీ చూసి చదువుకుంటుండేవాళ్ళం అనమాట. ఆమె చదివిందో లేదో మాకు తెలియదు, కానీ అది వేరే విషయం. దెన్ కృష్ణ గారు ఆల్వేస్ స్పెషల్ ఫర్ మీ, ఆల్వేస్ స్పెషల్. కారణం ఏంటంటే, ఒకనొక సందర్భంలో నాకు చాలా వేనింగ్ పీరియడ్ ఉన్న సందర్భంలో, బాలుగారు నాకు కనీసం 4 సినిమాలు ఉంటాయి, నా పాటలన్నీ మీరే పాడతారు అని నాకు హామీ ఇచ్చిన వ్యక్తి ఆయన. ఇక్కడ నేను పాడని ఆర్టిస్టులు ఎవరన్నా ఉన్నారా? ఇక్కడ ఎవరు లేరు. ఎవరన్నా ఆడవాళ్ళకి పాడలేదేమో, అది వేరే విషయం.
మొన్న అది అది కూడా తీసుకున్నాను. జయసుధ గారికి నేను కంపోజ్ చేసిన పాట మన స్వరాభిషేకంలో నాగొందుతో పాడి అది కూడా తీర్చుకున్నాను. ఇక్కడ మన అందరికీ కూడా ఈ అమ్మ రావడం చాలా గొప్ప విషయం అండి. మీరు చాలా ల్యూ కువాం అంటాం, దానికి తెలుగులో ఏం చెప్పాలో, ఉదాసీనమైనటువంటి చప్పట్లు కొట్టారు ఆవిడ పేరు చెప్తే. ఎందుకంటే ల్యూ కువాం వామ్ వాటర్ కాదు, ఉండండి అది అదివే, అది ఆఫ్టర్ 8 o'clock. ఆవిడ ప్రారంభించినటువంటిది నేపథ్య గానానికి స్త్రీలలో మానా పెట్టిన వ్యక్తి. ఆవిడ ఎలా ఉండాలంటే అసలు మీరందరూ లేచి నిలబడి చప్పట్లు కొట్టి ఆహ్వానించాలి ఆవిడ. వారు జీవించి మన మధ్య ఉండడం అనేటటువంటిది చాలా గొప్ప విశేషం. ఈ రోజుకు కూడా అంత శృతి సుభగంగా పాడడం అనేటటువంటిది అది అది గొప్ప వరం. ఆవిడ పాడిన ఎన్ని గొప్ప పాటలు ఉన్నాయి, ఇవాళ పాడింది రెండే, దేవదాసుల పాటలు కానీ మిగతావన్నీ తీసుకుంటే అత్యద్భుతమైన పాటలు పాడారు. చాలా గొప్ప కళాకారిణి, చాలా గొప్ప వ్యక్తిత్వం ఉన్న మనిషి. ఆ రాజేశం ఆవిడ కూడా ఉంది. ప్రెసిడెంట్ నరేష్, వైస్ ప్రెసిడెంట్ రాజశేఖర్ గారు, జనరల్ సెక్రటరీ జీవిత గారు, ప్రతి మెంబర్ని కంగ్రాచులేట్ చేస్తూ, అలాగే ఇవాళ శివాజీ కూడా ఇక్కడికి వచ్చున్నాను, శివాజీ రాజాకి, అందరికీ ప్రతి ఒక్కరికి నా అభినందనలు తెలుపుకుంటున్నాను. విష్ యూ ఆల్ ది బెస్ట్ అండ్ రాబోయే రోజుల్లో మా ఇంకా ఎంతో ఎదగాలి. అందరు కలిసిమెలిసి ఉంటారు, అందరు కలిసిమెలిసి పనిచేస్తారు. ఇండస్ట్రీ అంతా ఒకటే అన్నదానికి ఈరోజు మనం ఇక్కడ వచ్చిన ప్రతి గెస్ట్ని చూస్తే అదే నిదర్శనం అన్నమాట. సో విష్ యూ ఆల్ ది బెస్ట్ నరేష్, గాడ్ బీ విత్ యూ. అండ్ ఐఎమ్ సో హ్యాపీ దట్ మేము ఈరోజు నరేష్ మా అసోసియేషన్ ప్రెసిడెంట్ కావడం, మమ్మల్ని ఇద్దరిని పరిచయం చేసిన మా సూపర్ స్టార్ కృష్ణ గారు, అంకుల్ గారు, అలాగే మా ఆంటీ విజయనిమ్ల గారు, వాళ్ళ ముందు మేమిద్దరం ఇలా నిలబడి ఈ సత్కారాలు అందుకోవడం నిజంగా చాలా చాలా సంతోషంగా ఉంది. ఐ థ్యాంక్ అల్మైటీ గాడ్ ఫర్ గివింగ్ దిస్ టైం. థ్యాంక్ యూ. అద్భుతాలు చేయాలని, ఆపదలో ఉన్న వాళ్ళని ఆదుకోవాలని, ఎప్పట్లాగే మంచి పేరు తెచ్చుకోవాలని నా ముందున్న ప్రెసిడెంట్స్ నాకు చెప్పింది ఏంటంటే, మేము ఎక్కడెక్కడి నుంచో కష్టపడి సంపాదించి ఒక ఫండ్ తీసుకొచ్చి పెట్టాం, దాంట్లోంచి పైసా కూడా కదపకుండా మీరు కష్టపడి బయట నుంచి ఫండ్ తీసుకొచ్చి అసోసియేషన్ని లేనివన్నీ బాగా చూసుకోమంటే తూచా తప్పకుండా వాళ్ళ మాట నేను పాటించాను. అలాగే నా రాబోయే కమిటీ కూడా అవసరమైతే తప్పితే, లేకపోతే ఫండ్ బయట నుంచి ఇంక్రీజ్ చేయమని, దానికి నా వంతు సహాయం ఏదైతే అవసరం వస్తారని, అంతేకాదు నన్ను మీరందరూ గుండెల్లో పెట్టి చూసుకుంటారు ఇక్కడ వాళ్ళందరూ, వాళ్ళందరికీ నేను మనస్ఫూర్తిగా పాదాభివందనాలు జరుపుకుంటూ, ఎప్పుడు ఏ అవసరం వచ్చినా అర్ధరాత్రి 12 గంటలు ఫోన్ చేసినా సరే నేను మీ ఇంటికి రమ్మంటే ఇంటికి, హాస్పిటల్ రమ్మంటే హాస్పిటల్కి వస్తానని, మీ అందరి సహాయం అవసరం అని మనస్ఫూర్తి కోరుకుంటున్నాను. థ్యాంక్ యూ వెరీ మచ్.